기침은 기간과 성상으로 나눕니다. 3주 이내 급성과 3에서 8주 아급성, 8주 이상 만성, 그리고 가래 없는 마른 기침과 가래 기침으로 구분합니다. 가래 없는 마른 기침은 폐가 건조하다는 신호입니다. 밤과 새벽에 심해지며 한방에서는 맹문동탕과 청조구패탕, 자음강화탕으로 폐를 윤택하게 다스립니다. 가래 기침은 색으로 익습니다. 투명하면 바이러스성, 노란색은 세균 감염 초기, 녹색은 감염 진행이며 피가 섞이면 즉시 진료가 필요합니다. 밤에 심해지는 기침은 원인별로 대응합니다. 기도 과민과 후비루, 이식도 역류, 건조한 난방이 4대 이유이며 컹컹대는 크룹은 특수기침으로 관리합니다. 한방변증은 6유형으로 나눕니다. 맑은 콧물의 풍한해수, 누런 가래의 풍열해수, 조해와 담음해수, 음어해수, 기어해수까지 유형별 처방이 다릅니다. 기침은 유형을 알면 맞춤 관리가 가능합니다. 기간과 가래, 시간대와 변증까지 꼼꼼히 살펴 유형에 맞게 다스리는 것이 회복의 지름길입니다.